အားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Sun Entertainment YouTube Channel ကနေပြီးတော့ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel တွေကနေပြီးတော့ပရိသတ်များအားလုံးအပန်းဖြစ်နိုင်စေနိုင်စေဖို့အတွက်တိုင်းဆက်လံကောင်းများစွာကိုတင်ဆက်ပေးနေရပါဖြစ်ပါတယ်ဒီနေ့မှာပရိသတ်တွေအားလုံးကိုတင်ဆက်ပေးသောမဲ့တိုင်းဆက်လံကောင်းလေးကတော့စိုင်းစရာတင်ထွန်ရှိသားထားရင်အစုံမဲ့တကပါဆိုရဲတိုင်းဆက်လံကောင်းရှင်အပိုင်း143ကိုဆက်လက်ပြီးတော့တင်ဆက်ပေးသောမှာဖြစ်ပါတယ်ဟုတ်ကဲ့ပါရှင်ဒါဆိုရင်တော့တိုင်းဆက်လံအကောင်ရှင်အပိုင်း143ကိုအခုပဲတင်ဆက်ပေးလိုက်ပါရမရှင်အရှံအကောင်နေအမိမဲ့အမိသားကရှေ့ကိုတလန်တူလာပြီးတော့ကောင်းချိန်ပြန်လိုက်တယ်ဒီရဲ့ခြေလံတွေလှမ်းပြီးတာနဲ့သူကလည်းအနန့်ချင်းရဲ့ရှေ့ကိုရှောင်ရှိလာပြီးတော့ခရမ်းရှောင်လံကလည်းအနန့်ချင်းရဲ့လေပင်ကိုထိုးသွင်းလိုက်တယ်သို့တော်လည်းပဲဒီအနန့်ချင်းကဒီတိုက်ခတ်မှုတွေကိုကြိုသိနေတဲ့အလားမိုးကောင်းကင်ခွေလှံကိုကလန်ဖြက်ဝှေ့ရှံပြီးတော့ခရမ်းရှောင်လှံကိုရှိုက်ထုတ်လိုက်ပါတယ်။ခရမ်းရှောင်လှံကပြင်းထန်စွာတွန့်ခါပြီးတော့ပောက်ခွေးတန်တကူကထွက်ပေါ်လာပြီးနောက်မှာဒါစင်အနေငယ်ခံအကွာအထိတွင်ပြန့်သွားခဲ့ပါတယ်။ဒီအချိန်မှာပင်အနန့်ချင်းကမိုးကောင်းကင်ခွေလှံကိုလျှက်စည်းတွေလက်တကဲသို့ဝှေ့ရှံနေပြီးတော့အမိမက်မိသားရဲ့လေပင်ကိုပဲထိုးသွင်းလိုက်ပါတယ်။အမိမက်မိသားကဒါကိုလည်းမျောလိထားရင်ပုံရှာတဲ့သူရှဲခန္ဓာကိုယ်ကဘေးဖက်ကိုအနေငယ်ရွှေ့သွားပြီးတော့အဲ့နဲ့ချင်းရဲ့တိုက်ခတ်မှုတွေကိုအတားလေးကိုမှရှောင်လိုက်ပါတယ်။တစ်ချိန်တည်းမှာပဲသူရှဲလက်ထဲကခရမ်းရှောင်လံကိုအလျားလိုက်မြလိမ့်မြန်စွာပြင်လွန်လိုက်တာပါ။ရှင်လင်းမှာတုတ်တင်မှာဒီစကားတန်တဲ့တပြိုင်တည်းထဲမှာလှန်ထိပ်ဖြာကနေမမြင်နိုင်တဲ့အလင်းတန်းတစ်ခုကထွက်ပေါ်လာခဲ့ပါတယ်။အဲ့နဲ့ချင်းရဲ့မျက်နှာကအနေငယ်ကြည့်နေလာတော့လေပဲသူမရှဲတုံ့ပြန်မှုတွေကနှေးကွေသွားခြင်းမရှိပါ။သူမကမိုးကောင်းကင်ခွေလံကိုလျင်မြန်စွာပြန်လျှော့ပြီးတော့အမိမဲ့မိသားရှင်တိုက်ခတ်မှုတွေကိုပိတ်ဆို့လိုက်ပါတယ်။မိုးကောင်းကင်ခွေလံကပြင်းထန်စွာနဲ့တုန်ခါသွားတယ်။တိုက်ခိုင်းနေရကနေတံပြန်ရိုက်ခတ်မှုတွေကအဲ့နဲ့ချင်းကိုမီတာ300အထိလွင့်ပြင်သွားစေတာပါ။ဒါပေမဲ့အဲ့နဲ့ချင်းကလက်ဝါးတစ်ဖက်လုံးကွဲထွက်သွားတယ်ဆိုတာကိုသတိပြုမိလိုက်တာကြောင့်သူရှဲအမှုရှာကအနေငယ်တော့ပြောင်းလဲသွားတဲ့ပုံကရှာပါတယ်။ရှန်ရဲ့ဟာတုံစားမနေပဲနဲ့ချက်ချင်းမှပဲတိုက်ခတ်ဖို့ပြင်လိုက်တော့လေပဲအနဲ့ချင်းကခေါခလိုက်ပြီးတော့ထားလိုက်ပါငါအစဉ်ပြေပါရင်နင်လည်းတတိထားပါတကယ်ကိုမစိုးဘူးဒီအချိန်မှာအမြင်မဲ့မိသားကအနဲ့ချင်းစီကိုဖြင်းချင်းစွာနဲ့ရှောင်းလာခဲ့ပါရင်အနဲ့ချင်းကအခြားတနည်းအားကိုရွှေကြရှောက်အောင်လားဆိုပြီးတော့ပြောလိုက်တယ်အမိမဲမိသားကရှက်တက်သွားပြီးတော့မင်းစံတာအတိုင်းပဲလို့ဆိုရဲဒီနောက်မှာသူရှက်ခန္ဓာကိုယ်ကတဖြက်ဖြက်လှက်ပြီးတော့အလင်းတန်တစ်ခုအတွင်ဖြင့်အဝေးစီကိုပျောက်ကွယ်သွားခဲ့ရပါ။အဲ့နဲ့ကျဲကရှန်ရဲကိုစိုက်ကြည့်ပြီးတော့တတိထားပါဒီနောက်ချက်ချင်းမှပဲသူမရှက်ညာချင်းနဲ့မြေပြေကိုအသာရှောက်ပုတ်လိုက်ပြီးတော့အနေရှောက်အလင်းတန်တစ်ခုအဖြစ်ပြောင်းလဲကပျောက်ကွယ်သွားခဲ့ပါတယ်။သူမတေရောမှာမို့မင်းရဲ့စိုးရိမ်မှုတွေကိုအာမခံပါတယ်ရှောင်းရွှန်ကရှုတည့်ရက်မှာသူမရှက်ခွန်အားတွေကငါမျောလင့်ထားရတွေတဲ့ကြုံလွန်သွားတယ်ဆိုပေမဲ့မြင်းမြအစင်ရှက်အစင်တကားလွင်ရင်ဒီရဲ့ကဘာပေါ်ကဘယ်ချင်းညောက်ချင်းနေပဲပညာရှင်မအမြင်မဲ့မင်းသားကိုအနာရှူလို့မရှောက်ဘူးရှန်ရဲကသူရှက်အကြည့်တွေကိုဆုံးလိုက်ပြီးတော့ညာလက်ကိုတစ်ချက်ရှန်လိုက်တာပါလူသားဧကရေတာကသူရှက်လက်ထဲမှာပြန်တက်လာပြီးတော့ရှောင်းရွှန်ကိုတက်တက်ဆိုင်ကျင်လိုက်ပါတယ်လာအဘိုးစကားတွေမပြောဘဲနဲ့တိုက်ခိုင်းလိုက်ရှာအောင်ရှာရွှန်ကအနေငယ်ခေါင်းခလိုက်ပြီးတော့ပြောပါရီမင်းတို့ငါရှော့တွက်တာမမှားဘူးဆိုတော့မင်းကန်ကောင်းပါရီပြီးတော့မင်းတို့ငါနဲ့အစစ်တူတဲ့ပြန်ပယ်ဖြစ်သဘောထားမင်းဒါပေမဲ့တာကမင်းကိုမမြင်နိုင်လို့မဟုတ်ဘဲနဲ့ငါအလေးနဲ့ထားတဲ့လူဖြစ်လို့မင်းတို့ကန်ကောင်းစေတာပဲဒီလိုစကားပြောပြတာနဲ့သူရှင်ဘဘလက်မှာရှိတဲ့စောင်းထဲကစာမျက်နှာတွေကိုရှုတည့်ရက်မှာလှည့်မြန်စွာလှန်လိုက်ရှောင်းပဝင်းကျင်ကတဖြည်းဖြည်းကွဲအပ်လာခဲ့ပါရီမကြခင်မှာပဝင်းကျင်ကထူးဆန်းစွာနဲ့ပဲစာမျက်နှာဘက်ကနေဖန်တီးထားတဲ့ကဘာတစ်ခုတွေကဲသူပါငါ့ရဲ့စောင်းထဲမှာရှိတဲ့ကဘာကြီးကနေအကျိုးဆိုပါရီရှောင်းရွှန်ကပြုံးလိုက်ပါရီရှန်ရင်ဟာပဝင်းကျင်ကိုတချင်ချင်းလိုက်တယ်သူကညံအလင်းရှောင်းဒါနှလုံးသားတွေကိုဒီရဲ့ပုံရှင်းဆောင်ကဘာရှိချုံရင်ချက်တွေကိုမမြင်နိုင်တာကြောင့်အလွန်ကိုမှအံ့ဩသွားမိရပါခဏလောက်နေပါဦးဒါကအမြင်အာရုံကိုလှည့်စားတဲ့ပုံရှင်းဆောင်တစ်ခုမဟုတ်ဘူးပဲဒီရဲ့ချိန်မှာပဝင်းချင်းမှရှိတဲ့စာမျက်နှာတွေကအမှန်တကယ်စားတင်ပြီးတော့လှုပ်ရှားနေပါပြီလူသားဧကရေတာကရှုတည့်ရက်မှာရှေ့ကိုပိုင်ဖြတ်သွားပြီးတော့ခရမ်းဆောင်သားကြီးကပဝင်းချင်းမှရှိတဲ့စာမျက်နှာတွေကိုတိုက်မိသွားတာကြောင့်
ตาจ้างปงตระเนี่ยเชื่อตัวเก็บไว้สามยี่นาฬิกาอันนี้เงี้ยต้องขับไปนำมาเชื่อเชื่อขยันชอบใจตากะเตือนสารีไม่ใช่เป็นเนี่ยจะเกิดตัวเก็บไว้เชื่อเชื่อมือชากะจะเจ้ามาเป็นเลนเนอร์ลากันเลยที่สาวกูตัวเส้นด้วยเชื่อเจ้าสาวลูกคอยถ้าเลือดจริงก็ตัวเส้นจะมาเชื่อชื่อนาเลนเนอร์เพื่อเกเรไม่เอามาเพียวว่าเนี่ยมีเมียตากะเรา嘛 ที่สาวด้วยก็จะกลับมาเป็นนายบุชาวสวรรค์ก็ตุเชลเทก็สู้จังกูเวที่เจ้าก็เนี่ยตาสว่างเล่นไรไปตอนนี้เจ้ามาเชื่อสามยี่นาฬิกาสุยาปูก็เงียบเงียบจังเล่นไรไปอ๋อเชื่อสิ่งที่เจ้าเล่นจะไปประตูนี้เล่นจะอดีตมาเจ้าเล่นไรสุยาเล่นจะไม่กูจีนิชินเนี่ยเชื่อก็ตุเชลก็ไม่เชื่อเนี่ยไปอ๋อเนี่ยฉันจะสู้จังกูเวทุกอย่างไรไปแต่เจ้าเนี่ยมาเนี่ยฉันจะสู้จังกันเนี่ย ตาตาเต็งก็ชอบเอาลากันไปอ๋อลีเจ้ามาเป็นเจ้าก็สุยาเล่นเจ้าหนุ่ยเนี่ยได้มีตัวเลยจู่ๆพงเสดสาวตาก็สาวสวยก็อันนี้เงี้ยที่เล่นตาเป็นนามะของข้าเลยไปอาลังก็เลยดาวเส้นเชื่อไปอ๋อมีเชื่อกางเกงเส้นเนี่ยท่าเส้นสานาเนี่ยเส้นเพียงท่าไม่สวยตัวก็อันนี้เงี้ยที่ยามสีก็สีไหนเนี่ยท่าไปเมื่อกางเกงเส้นเชื่อนาเล่นเจ้าก็อันนี้ล้วนเนี่ย ที่ขณะนี้เตรียมมาเป็นท่าตัดเองก็ชัดเจนมาเป็นปากเวทท่าตัวเกี่ยวไว้ที่มีคนก็จีนเองเช่นเนี่ยเชื่อเชื่อในเรื่องด้วยกันที่ที่จะตานเนี่ยจีนยังตัวเกี่ยวไว้จะเป็นตัวเองสิ่งที่มาชี้เนี่ยอันนี้ไงรามาที่เล่นตัวเองพอจะเล่นสิ่งท่าตัดเองก็กางเกงเส้นเนี่ยท่าเส้นสนานเนี่ยเส้นยืดท่าเราจับบ้างที่ก็สุยาลีริกาบาลีมาจากเกี่ยวไว้เชื่อเชื่อจากตัดเองก็จะช่างหน้ามาไม่เจอหน้าบ้าง ก็ล้วนเลยเจ้าสิ่งตัวนี้เชื่อก็อาจจะเป็นเพียงกูเชื่อไปหรอเชื่อก็จะเล่าตัวนั้นเช่นเนี่ยท่านนี้มีกูอาจจะตัวนั้นไปท่านนี้ทว่าบอกลากันเนี่ยสุยาปูกองเฮริกาจะเจ้ามาเป็นไม่เชื่อตัวนี้แต่ก็โน้เชื่อก็มูลาเจ้าเนี่ยนี่กูลากันไว้ท่านนี้มีเพียงแต่สาวเชื่อก็เนี่ยที่เล่นตัวนี้ท่านเลยท่านนี้มีเป็นไม่อาท่านนี้มีกูจะเก็บท่านนี้บุงาพมยอลิทามาบุ ทาร์บิเม่ท่านนี้มีกูเป็นสายทายทาร์บิเม่จะเลี้ยงเนื้อชาบูเชื่อเชื่อกับพี่มีราบะถ้าก้ามาเลยแกมาก้าวสานิเป่เมียท่านนี้มีเช่เสียเมื่อตบตีอะไรกูสกัดท่านจะไม่ได้บุษราติดตาเลยทาร์บิเม่เอร่าก็เชื่อพี่นี่เสียมลุล็อปปี้ลุยไปเลยชาวสวรรค์ก็ตุเชลเทก็สุดแรงกูเพื่อเชื่อมีรอสกัดอีกเจ้าหน้าเกี่ยวไป แต่เจ้าเนี่ยมาเว้เชื่อเชื่อท่านนี่มีเนี่ยพี่นี่แค่ท่าใช้สุยาปูก็เหงื่อเก่าพี่เจ็บเจ็บเจ็บท้าบ้านนี่ต่อสุยาเล่นเจ้าหนุ่ยเนี่ยจู่เลี้ยงมาเจ้าขลายเดียร์เก่าตัวเชื่อสิ่งตัวเจ้าตั้งหลักจะว่าเลยตัวอาเชจ้าเนี่ยมีกูเลี้ยงอยู่ชิวช้าในนั้นละสาวสวยเชื่อได้แค่มือเก่าแม่เป็นตัวเส้นจริงอาจจะเชื่อเชื่อมีคนหนึ่งก็เดินเจ้าหนี้เก่าไป ที่นั่นมาลูตาเอกรีตากูเพียงแต่หนีไปแล้วท่าเส้นสนาเรกูพันจีไลไปลูตาเอกรีตากูสวนชะตัวเลยไปตุเชลเอาแขนโบยิ้มไปนี่อาจจะท่าเส้นสนาตากูต้องพิจารณาช่วยใจไล่เจอเส้นสนิท่าเส้นสนานี่ขยันชอบที่สายหนูปังเสถียรได้รึกะชีห้องใจนี่กันนี่สวนชงไล่ตานี่ชีอาโบกันนี่กันจะจีมาเป็นเจ้าเกิดตากีไป ชาวสวรรค์ก็อพยพหนีไปแล้วตุเชจิเวก้าเชื่อเชื่อเลยมาไกลทายชีห้องใจอีอปอกุจ้าเส้นตัวกีราบะใจจะคุกกะที่ลูกของอะไรกูอเมริกันไปใส่ในลิ้นสูบีรอตัวลีพมยอลีกีราบะจ้าบีเมตุเชียมยาลูเทมาใส่ลูกชามูเรก้าปูบีรอเพียงจะอาเกบารีตัวจานิสเนจเวกุใส่มือเวซาวะตัวก็ตัวเชื่อจิมูเรก้าอพยพชีตาเกบารี ที่เราจีนเนี่ยเป็นเส้นมาเนี่ยเป็นเส้นเชื่อเส้นยึดจามาตัวมันจะไหนไปหรือเชื่อใจใช่ใช่ก็จะไหนไปหรอจ้าเป็นแม่พี่ไปสั่งทายเชื่อแค่หน้าคนอะไรเนี่ยอาจจะก้าเอาเชื่อสั่งไล่จานี่จังหวะมาบ้างดิสการ์ดก็เปลี่ยนไปแล้วตัวเชื่อสุดแรงก็คุยเชื่อเนี่ยไปหรอที่ทายกว่าเป็นไปเลยมาชีเอสามยี่นาฬิกาแต่เพียงแค่ตัวไปหรอสามยี่นาฬิกาสลบยาสว่างกันเลยไม่เป็นอะไรไป ที่นั่นมาจะคุณได้จะคุยกับคุณยังสว่างที่สบายเนาะสุยาจู่ชื่อจีพี่ตัวเป๋เชื่อเชื่อเป็นไปเลยกูเป๋เชื่อเป็นตัวไปสุยาจู่เรียกตัวเชื่อท่าเส้นสนาเรกูที่น้องไอจ้าที่ดีจู่มีนายเจ้ากามาเชื่อเชื่อมือชากะจังเลยตัวกีฬาบ้าง
แม่อ้อมาเนี่ยที่อาสั่งลงใจมาตัวเสนาเป็นปัญสัยทายอุบลีตาส่วนวิญญาณป่าวารีตัวก็มีเช่นท่าเสนาเรกูพินัยไหนเนี่ยเช่นมีเช่นขนาดกูเรก้าเซนเจจีส่วนเยเชอวากรามาพินัยไหนเนี่ยเฮาเดนจะคุยสินะก็ตัวก็มีเช่นท่าเนี่ยกูรอพินัยลงมาชาวบ้านท่าเป็นแม่เมียท่าเนี่ยมีเช่นลูกวัดจัดเรกูสกังมาท่าไหนเดบุ เมียไอจีลูกวันนี้เรื่องกูทบบอกไปแล้วมีเช่นข้ออะไรกูดูสิไหนนะถ้าเกิดส่วนเมียตายกันเรื่องสิ่งกูชอบทำเนี่ยไม่ยอมยินสายมูอาจจะเกี่ยวกับสามีนี่มาเลยชาวสวนก็เจ้าไล่เด้งอาเช่เส้นเจจีส่วนเรื่องกูตัวพี่นายน่ะตีจ้าเชล่ะเชียร์ก็กำมาลาบีรอทุสันนี่เรื่องจริงเนี่ยชาวสวนก็ใส่ใจไล่ไปเมียที่ส่วนเรื่องกูพบเจอมาเนี่ย การเกษตรทั้งสิ้นสนาโกรามาลงล็อกพินัยทั้งนั้นนะท่าเป็นแม่ชาวสวนก็สกลอุดีก็มาส่งเดียบเชียร์เจ้ามาขยันชาวจีส่วนใหญ่จะได้ทำก็ปากแหวนทั้งหลายไปแล้วเชื่อใจเลยช่วยจูเลยกวนช่วยตัวกูยินดีชาวารีชาวสวนยินดีก็ที่นี่ลาบินามาเชียร์เช่นเส้นเจจีส่วนใหญ่ก็เส้นเจจีไปแล้วมีเช่นเส้นเจจีส่วนใหญ่ก็ที่เกี่ยวกับทุสันมาเลยตัวเส้นเช่นเจนสารีก็ อุบลีตาส่วนใหญ่จะอุณหภูมิมาที่เหลือชิวท้าในนาเวชายก็สกัดเรื่องเกี่ยวกับเจ้าเป็นแล้วก็สันทบีร์ที่ดูเกี่ยวกับสกันในป่าเลยตัวเชลเทม่าท่าเส้นสนะท่าจะจำเป็นนาเวียตัวเชคณะกรีมาชีเขยันช่างจีส่วนใหญ่ก็ชิฮันจะเองเนี่ยก็สมบูรณ์เจ้าเวนากีบารีตัวเชลันนับเพื่อกูนักการเลือดเรียบเพียงจังไรเบียร์ชิฮันจะเองก็จริงจังสอนสกันมี ถ้าเส้นสนะจารีกูเพียงยิ่งสอนเนี่ยสวยทุนลายไปแต่ใจเนี่ยมาเวตุเชนยาเป็นเลยจะคุยลงกูพ่อเอาทายแล้วก็อาจจะก็หนีก็จะเพียงเพียงเนี่ยต้องขานาเกี่ยวไว้ชาวสวนก็เชียร์เชียร์ไปเป็นเลยเทม่าเชียร์จะเองกูจะเจ็ดจีนให้ไปนามาตัวกายทายสุดแต่กูยิ่งตาสอนเนี่ยคุยเชียร์ลายไปตัวเชนไปเป็นเลยมาเชียร์สามยันนาเรก้าเตรียมยันสอนสวีเลียตัวลาไปแล้ว ไม่ใช่ไม่ได้ไหนต่อตีงี้สลงดุยทนาบีตุเชมาอาตาสีจะคู่อันนี้เนี่ยสื่อสิ่งต่างกันไปเข้าไปแสงกว่าเชียร์เชตตาก็สาวเทม่าชีก็บ้ามังไปจีนชนีไปแล้วท่าเสียสนาท่ากูสวยทุนไรจานีชัดเจนมาไปกวนเอฟมาไปท่าที่อันนี้จะตะกูก็เชี่ยวกว่ากวนทนาไปแล้วชาวสวนชิดเดียมาก็ท่าเรศลงอาตาสีมีกูชัดเจนมาไปทุกเช้าเช้าเลย อาตาซีจะคุยลงกับเพื่อนแต่งสาวต้องการไปนำมาชาวสวนกันเลยที่นั้นอาตาซีจะน้องเพื่อนสุดรักในชาวารีที่เอ็งจีมาจุดที่อาตาซีเอลินเจก้าเชจินสุดลุชงลาบีโรอาตาซีเนี่ยจะไปอยู่ใต้มีพี่มารีชาวสวนเพื่อนที่ชายสโลนี่ฮะอาตาซีบอกมาไม่ใช่ไม่ใจไหนต่อจะน้องนี่ก็ปนลาบีโรมีตาต้องใส่ใจที่มีเพื่อนต่างกันไป จะได้ยามยามด้านที่อันนี้เดชชาวสีนาบีน้องมารอดาซีรีก็ดูลงช้าๆทุกเพียงขนาดชาบีเจ้ากุยตัวเกี่ยวไปชาวสวนเย่ขนาดกูก็มีตาตัวใหญ่เจ้ากูเพียงแต่ตาบีน้องมาด้านซีรีก็ไปไปกุยทัดตัวเกี่ยวไปท่าเป็นแม่ที่เอ็งใจมาเป็นสตูทามยามด้านที่อันนี้เด็กก็ตัวเชี่ยกูช่างน่าเกี่ยวไปชาวสวนเย่เอ็มมือชาก็จังเลยตัวบีตัวเย่เป็นแม่ลูกเป็นเชี่ยกูพิชานายไป ตัวเชื่อและจะพัลลงกับเพียงแค่สัตว์ต้องการตาบีนามาตัวเชื่อขนาดกูก็จะกิโลเมตรที่ทำแบบนี้ด้วยตัวเกียร์บ้างที่น้ำมาแล้วสองกว่าจีจะคุยลงกับต้องการตาบีในอารมณ์ก็เชื่อตรงเป็นยูเชอเพียงแบบมันจะพีพีเนปูนาเกี่ยวไปเดี๋ยวเช้าเช้าบ่าววิอยู่เรื่อยมาเชื่อดูทางกันเลยอารมณ์เออตัวจ้าไว้ไปดูอันไหนช้าไหนไม่เลยเชื่อเจ้าเสียกันเลยท่านิสเนปี เดี๋ยวจีมาชาวสวนจะแต่งก็โชว์เดียมาทบทวนเก็บไว้เชื่อเชื่อสลงนี่ก็จีมยาวหลายตัวเชื่อกังก็มอบไปแล้วจีนายชาวสวนก็พิจิตรสวนสาวนาฬิกาตัวจีนายชาวไว้ชาวสวนยังเป็นใจดาวก็ตัวนี้ฮะสีจันนี่ตอนนี้เป็นเพียงแต่จะอยากชาวบ้านก็ไม่ใช่ปะงั้นมาไต่ผู้ข้าวเรื่อยสิ่งนี้มีก็เป็นเลยชาวสวนก็เชื่อกูใส่ใจเช่นนี้จะไรเด้ เชียร์กันเลยกังก็ไปแล้วตัวเชียร์ขนาดกูก็จะเซ็นจีนไล่ไปเดี๋ยวจีมาตัวเชียร์ขนาดกูก็มาเชียร์แล้วก็อาจจะก็หนีก็เว้นตัวไปแล้วตัวเองก็จะเซ็นเซ็นซีจานี่กินอะไรบ้างถ้าเป็นตัวเชียร์ขนาดกูเรียมาเซ็นเจจีส่วนตัวก็ไม่ใช่หรอกไป
မင်းမှာခွားရေကမရှိသေးဘူးဆိုရင်မင်းတိလိမ့်မယ်ရှာရှန်ကသူရှက်လက်ထက်ကစုတန်ကိုခွေရှင်လိုက်ပါတယ်တခဏလေးအတင်းမှာပဲကဘာတစ်ခုလုံးကအရှောင်းလေးကဖိကြသွားပါတယ်ဖိနေလိုက်ပါသူစမ်းနေတယ်အလင်းတက်လေးကိုကရှာရရှက်အထက်မှာပဲပေါ်လာခဲ့ပါတယ်ကောင်းခဲ့တော့သူတော်စင်တော်ဒီအခိုင်တဲမှာရှောင်းတို့မမျိုးရှဲအထက်ကောင်းခဲ့မှာတော့ တကားဝိစာအေဂရေကရှုပ်တဲမှာပေါ်လာပြီးတော့ရှင်ရရှဲကအထက်ကိုပဲစိုင်းကြီးနေရှင်နဲ့သူရှင်မျက်နှာမှာလေးနဲ့တဲ့အမှုရှောင်းတွေကပေါ်လာခဲ့ပါတယ်။နမိတ်စာအေဂရေရှင်အမှုရှောင်းတွေကိုသတိကျူးမိတဲ့အခါမှာတေးချောင်းရောင်ရဲ့ခန္ဓာကိုယ်လေးတခုလုံးကလည်းတုန်ရှင်သွားပြီးတော့စင်နီယံအဲရကပါလေနမိတ်စာအေဂရေကအသက်ပြင်းပြင်းကိုရှုပ်ပြီးတော့ငါရဲ့နှက်ဆုပ်မြူးနဲ့ရှင်ရှေးမှတ်တန်းမိမှရှ
ตีมือจ่าวกางเกงจ่าวเนี่ยตัวสีจ่าวเช่สวยด้วยกาปาร์เอ็ดูเดียวก็ตีมือจ่าวกางเกงจ่าวทำมาหมดตัวสีจ่าวก็สั่งจีนี่เลยสวยเอจีจ่าวนี่ยามาตัวกูเช่สวยด้วยเนี่ยเพียบไปหนูชายทำไปไหมเชี่ยวแค่บ้างกูพิวเสียจ่าวเลยจริงจังเนี่ยตัวเองกูสุดแล้วเปล่าไหนแต่เพียบเพียงแค่ร่าทำไปไหมยิ้มยันเนี่ยเช่สนใจเอาก็เอ้ากูเลยจริงทำไม่รู้ทำอย่างไรทำบุหรี่อาจีเก จีซูบิวยอตัวเล็กแพดดอกงาบ้าเดี๋ยวเช้าอยากก็ได้ไม่ใส่เกรียกอุ่นยังไรไปนั่นไม่ใส่เกรียกก็ข้างข้างไหนเด็กถ้าเลยต้องมองเห็นบุตีมือเจ้าตัวสีเจ้าเนี่ยกางเกงเดาเช่สวยก็เพี้ยจังข้าจ้ากูกวนสวรีเนี่ยเพี้ยเจ้าเช้ามาไม่เอาเช่หุ่นบิวสวยเพดเพดูกูมือสูบเพี้ยไปกันเช้าเลยไหมถ้าไปแม่งาก็ตีมือเจ้าเช่สวยกูไปปั้นใส่ถ้าละกางเกงเจ้าเนี่ยตัวสีเจ้าก็ ตัวเซนเว่ไปไซเน่นั่นไม่ใช่เอกรีเช่สการ์ดจ้าเดี๋ยวเช้าอย่างก็มีน่าจะเกี่ยวกับชิมพ์ยอดวางเก็บไว้ตัวมาก็จะเจ็บมาเว้ถ้าสู้ตัวเก็บบุจะทำนี่แล้วก็ไม่ใช่ดอกบุหลาบหรือเป็นไรเด็กสวยสิ่งไม่รู้บ้าบุมีมีอะไรเยอะเช่ที่เอ็มพี่น่าเชื่อก็เอเดนิสเนโก้ทบอันนี้สูบไปไม่พี่ว่าต้องมีผิวไหนเต็มบุงาตัวไปไซทายก็ผิวเช่ดาวเย่สวยด้วยกันเลย เอเชียจีอเมริกาเต็มเลยถ้าเจ้าเชียร์ก็คุยเสียชีวิตเรื่องเลี้ยงเจ้าไหนเนี่ยแต่แกรู้แต่ชาญีแล้วไม่ใช่ผู้สวยจีแกมูกะตัวเล็กแพ้ข้างในไหมถ้าเป็นแม่เอ็ดดี้เจ๋งมากจีแกมูเด็กมหาบุษเชียร์เลยเจ้าเจ้าใช้แกมูเด็กก็แข็งแรงไหมน่าไม่ใช่เอกรีก้าปัทมาอุจจงจีกูนี่ไม่หนีเลยอุ้งชาลีก้าปอลาเกวารีเอ็ดดี้เจ๋งมากชาวเชียร์ก้าตัวเซจันสาวเด็กก็แข็งแรงไปด้วย เชียงกาตีมือต้องกูกูจงลงเกลือดูตาเอกรีฮะกางเกงปงกูซะกบารีกูเอโซนี่เนี่ยเชียงตะเคียนเชียบีร์กางเกงเย่พงตาโรลูกคอยตาเป็นแม่ยังยังกาดูตาเอกรีกูตาบีร์กูดูตาเอกรีตากูว่าตีอยู่เกลือดีโลโลเชียเด็กกาตีมือตากูสั่งเจนี่ดาวเวกางเกงปงเจสุบิวบีร์กูเนี่ยมีแต่อาทิตย์เดียวกูเพี้ยช่างไม่พอ ดิสการ์ดกูจะไปร้านเอฟยูชาอันเลนเจอร์จะกูกะเชียร์เชคขนาดกูเรียกกูพิชชอปลาเกวารีจะขนาดดังที่สี่ตัวบีน้ำมารอเชียร์เชคจริงจังบูกะที่มีอันสวานิจ้าสินลาเกวารีวันนี้เนเป้อลวาเซโกวันนี้เนเป้อลวาเซเชวันนี้เนเป้อลวาเซโกวันนี้เนเป้อลวาเซจิอาตาชูนั่งใช้สายดีมาเวเชียร์หาเซจิที่ยอดที่เนเป้กันนี่วันนี้เนเป้อลวาเซจิที่ จ้าสินตัวกีราวะจะขนาดนี้จีมาเวจีจะมัวเสียจะคุยลงกับสองช่องตัวบีเบียเพียบไปนั่นไม่ใช่เอกรีเช่ยังลงดีกับอันนี้เงี้ยจริงยังตัวไปหรอตัวเชมยังน่ารีมาไม่จงสบู่ลีน่าได้อุ้งชาเรก้าปอลาเกวารีแต่พ่อมาตีเช้าเฉยยังน่ารีก้าสายยังจึงยังเกิดผิวเผาตัวไปหรอตัวมาเชมยังลงดีกับไทยแลนด์มูรีเน่ยังน่ารีกีราวะจะใช่เนี่ยมาเว ยูอัดเดมาชีเนตซาโตดูเอกะที่เอ็มยูเกจ้าลงอากูมาต้องลงตัวจ้าวารีที่เอ็มใช่ไหมใช่ยังก้าวอันนี้เงี้ยเออตัวมีเลยตัวมาเชจินจามูกะอเมริกันจ้าสินตัวละจ้าเคนซามีบีจีน่ามาตัวเชจเทมาชีเน่เอเลนเจลิกูสันจีชีเน่ตัวเชมยังลงเดมาทุสันนี่เน่เชนจังจักรุกะปอลาเกวารีชาวเชงก้าพิวนี่พิโรสับจ้าเร ชายก็กางเกงเจ้าเช่สิ่งนี้เรื่องกูเกิดเชื่อใจเธอเลยลูกตาเอกรีเน่ไม่ใช่ไม่เจ้าไหนเด็กแต่ชีตระวารีกูแต่เชื่อใจก็กางเกงเจ้ากูสั่งจีนอันนี้จุดด้วย
จ้าเดียวก็เนจ้าไม่สารีลูกกางเกงบนเส้นเจ็บบุชเวจะไปกูทุบบอกเขาที่ลมโยลูเชียดีก็กางเกงเท้าปอดทุบเอาเลยจ้าไปกางเกงบนตะเคียนเจสุบิโลอพยพไปแต่ใช้ขมุเรกูทะลุไปบ้างแล้วเจ้าผิวชาวอเลนเดอร์ตะกูก็เชียร์เชคขนาดกูเรกูพิชอาเกบารีเดียนใจมั้งเชียร์เชคจริงจังบุก็ทำมันจ้าเส้นตัวไปอ๋อ วันนี้เรื่องอะไรสนใจกันเนี่ยไปไม่ยังเสียงกูเสียงชีพากันไปที่แอมยังกันจ้าแต่ไม่ใช่อีกเรื่องอ่ะวิ่งคือใจกันเนี่ยทำไมไปเราต้องเลือกตัวใจถ้าไปไม่ใช่ยังก็อันนี้จะเลิกกูเอออันนี้ต้องมุ่งเสียงจริงเลยใช่ปะใช่เราสอนอภิเดชชาวบุเชิงก็ชาวลาวีที่แอมใจมาวิ่งชาวเชิงก็อภิเดชดีเนี่ยจะไล่ไปมาเทมารีใช่ยังก็ชาวเชิงก็ไม่จีบเนี่ยชาวเดียมาสกัดรีกูสานเลย ชาวเชียงก็เน่งเงยที่เล่นตาบีร์ตีลูกมีอว่าลูกเดียวพี่จีนาโก้พี่จีนี่เนี่ยจีนี่เนี่ยเชียงก็ใส่จีนี่อว่าเชียงก็ตุเชียนเช้ามาลูกมีอันนี้เนี่ยอันนี้จะเลี้ยงกูจีบีร์จีจ้ามุสราฟารีจีจ้าจินสราโลกาเชอเชียมีเจโก้เป็นไปตาลูกคนเลยกูกูกูตามมาแล้วก็บ้าบ้ามาชีเลยสวยเนี่ยก็ต้องจีบีร์กูเชียนลงตาเลยก็สิสนาจันจีว่าบัว จะยังไม่สวยจริงจังจริงก็อาจจะเสมอใจก้าวเก็บบุ๊กเส้นจีนีราบีถ้าเจ้าเล่นจริงจังนะก็ก้าวเก็บบุ๊กเส้นจีนีราที่ร้องอาเสียงเสียงก็ลูตาเอกรีก็ตบีร์ก้าวเก็บบุ๊กเส้นจีนีเนี่ยเพียงจะจับภาพยืดจีนีเจนีติลุลีที่ละไม่เมื่อบีร์เสียสนายจ้าชาวเชียงก็ทอดทอดจีนีเจ้าลายไปที่ใครมาเชียร์เชียร์ขนาดกูมาขยันจังสวยจุดจ้าวก็ชูจีมาปากเวทชนะเกวารี ที่น้ามาอันนี้ชาวสิริจะสูงก็ตัวเจ้าเท่ามาเรียนย้อนลาบีร์เชียร์เชียร์ขนาดกูก็อันนี้ชาวอันนี้เท่านี้เนี่ยแฟนจบทาวารีอันนี้ชาวสิริเนี่ยที่เจ้ามาหรอมูลาสิริสุริชาวจะไปตาบ้านนี่เนี่ยแสดงกูยังไงไปชาวเชียงกันเลยชาวที่มาอพยพเรียนจ้าเอ็งอันที่จ้าเกล้าบ้างชาวที่สุดลูกเป็นมูลาสิริก็ที่เจ้ากูเรียนย้อนลาบีร์อันนี้เจ้าลูกเป็นพี่ชายเด็ก เอามาปากเวทันจี้ยาทบลาบีนามาเอเลนเดลิกุลก้าพี่เจคันไลชาวารีที่เนี่ยเพื่อนก็มีลายเจค้ามาดูใจกันเลยเอออันเต็มตัวใจชาวชนามาอโลเมงกูมาเออเนสีบาตัวมูลาสีดีกูมีชงจีนัยสะใส่เจบีโรจ้าเปลือบเช่นไหนมาเลยจ้าก็เปลือบเช่นไหนมาเลยที่เอเจมาทุสันนี่เนี่ยสวารีตะกูก้าชาวชนกูพ่อโอทาบีนามา ตัวเชคขนาดกูเรียนมาชีเร่เส้นเจ็ดสิบสองเมกะปากเวทชนะไปแล้วเชียร์สีตัวตัววิ่งตากีบารีจ้าเดียวตัวก็เส้นเจ็ดสิบสองเมกะมาเก็บไปเนี่ยเซเว่นี่สั่งตัวสี่เนี่ยเนี่ยตาละสองเมกะอารมณ์ก็เสมอเพียงปากเวทชนะไปแล้วเชียร์เชคขนาดกูเรียกเสมอเพียงเจ้าหน้าไปจ้าไปแม่เลยจีเนก้าชาวเชียงก้าชูเดียวลูกออกให้ไล่เจ้าบ่ฮับบุ จำเพียงไหนบุญเนาะเพียงไหนมือเชียร์ไม่อยากเต็มยุ่งเจ้าก้าวเก่งเจ้าเนี่ยตัวเส้นเจ้าเชียร์เพียงไปรักกูแค่บีตาบีเจ้าเมียก้าพลูเจ้าเพียงไหนมาเลยจำไปไหมตัวยี่เกตัวเวไปใครหนีทีเพียงสิตัวเชียร์ไปใครมือเรืออารมณ์ก้าเชียร์เชียร์เชียร์เมียจุดตาเพียงตาบารีที่น่าจะใช่เนี่ยมาเวเชียร์เชียร์จริงจังมือเรืออารมณ์จำไม่พยายามก้าวเนี่ยเชียร์เนี่ยแต่หงจูป้าเกวทว่าลากีบารี วันนี้เนี่ยเป็นวันเสาร์ที่วันนี้เนี่ยเป็นวันเสาร์นี้เสาร์เด็กชิ้นยาวจีนเนี่ยเป็นเสาร์นี้ชิ้นยาวจีนเนี่ยเป็นเสาร์ต้องชิ้นยาวจีนเนี่ยเป็นอาทิตย์เก็บภาพยนตร์อะไรเดี๋ยวเช้าเช้าก็ตัดยังก็จะเจ้าเช่ตัวมาเป็นมาเต้นเส้นนี่เนี่ยน้ำไม่ใส่กรีกก็จีนไปน้ำไม่ใส่กรีกก็เชยเย่ก็เอาเจ้ามาเชยบุลาเสียงก็สุสานจีบีร์ก็เข้ากันแล้วเช่งานเลยเต้นบีร์ก็ไม่ติดจ้าบุ ถ้าไปแม่ตุ๊บย้อนหลังเนี่ยเสียสักหนึ่งเมลูที่น้าเวอาจจะเป็นแม่บีร์เนาะเสียสักเดือนที่อาเป็นแม่ที่จะสินสอดจีเมสูเนาะที่เป็นก็สิบาร์เองเจ้าเจ้าเจ้เสียแม่เนี่ยเนี่ยตาลาเรก้าก้าวเก็บบุกเส้นเจน้าเวที่รู้ว่ามหัศจรรย์อะไรก้าก้าวเก็บบุกเส้นเจน้าเวที่รู้ว่ามหัศจรรย์อะไรก้าก้าวเก็บบุกเส้นเจน้าเวที่รู้ว่ามหัศจรรย์อะไรก้าก้าวเก็บบุกเส้นเจน้าเวที่รู้ว่ามหัศจรรย์อะไรก้าก้าวเก็บบุกเส้นเจน้าเว จริงๆนะก็เชยเจ้านะจริงๆนะก็การเก็บบุ๊กเส้นเจน่าละจำไปไหมเอ็ดดี้เจมามหาดาวเชยเอ็ดดี้ตาลาเรก้าปานีเร่ต
ตาจ้าชาวสวยก็ตัวต้องอยู่ไล่เดนิสเนตุเช่แต่เพียงใช้แค่มือเองก็แข่งแข่งชาวลาบีละเดชาวสวยก็มีลายปารีนั่นไม่ใช่อีกเรื่องก็ข้าวข้าวเชียงลายไปหรอเชียงก็สบายก็จีบไปลายปีนี้ด่าเลยตุลุตมยาเรียก็เตี้ยวเจ้าเนี่ยก็เกิดจากกูจีเลยสั่งใจเนี่ยสว่าแต่ที่จับบุลุลาปารีชาวสวยก็ไปรู้จักที่เราแข่งสร้างชาวลาบีสวยจังจ้าเจเช่เอาเกี่ยวกับเราหาเลยไม่ติดบุ ตาเวเมชายเปล่าเลยสกายเนี่ยตัวเย่ข้าวมาชีเร่ซีดีเนโร่ตีจ้าบ้ากูสั่งเนี่ยนั่นไม่ใช่เอกเรื่องสกายเอกาเยี่ยดีชามยาเชื่อเชื่อเชื่อมาตีตีน่าจ้าเดี๋ยวชาวชาวกาเล่สกายเอกาสับเปล่ามาเปล่าหรอบ้างจริงจังจี้อ่ะก็เกิดจ้ากูสั่งเนี่ยเดี๋ยวจี้มาชาวเชื่อเชื่อสับเปล่ากันเนี่ยชามหัวเจ้าเป็นเนี่ยผิวผีตัวมาบีฮูลากาชาวมันเนี่ยตัวเชื่อมยันอากาเล่ เสียเชื่อเจ้าเชื่อเรื่องพ่อองค์ตัวเก็บไปจ้าเดียวตัวเชื่อมีลูกด้วยกันพ่อจ้าไหนเนี่ยที่เล่าใจมือเรื่องที่เนี่ยเนี่ยเสียเชื่อจริงจังมือก็สบายอย่างจริงจังเลยชาวเชียงก็เจ็บบ้ากูเนี่ยจริงจังทารีเสียงกูจริงจังเนี่ยเป็นจริงจังเสียงกูเจ็บไปที่ใครมาตัวเชื่อจริงจังมือเรื่องอะไรก็เสียเชื่อกูรู้รู้ช้าๆเพื่อจะไปไล่ชาวเจ้าเสียเชื่อจริงจังมือเรื่องเสียงก็ จะหงุดหงิดจะลากันไปเฉยไปเสียก็ที่ยอดที่เนี่ยไปเสียเหรอมีเรื่องด้วยก็เป็นไปหรอแต่เพียงแค่ส่วนใหญ่ท่าเสียสนะจารีก็สู้กันไล่ไปเสียเอาใจเองก็สู้ใจจีบีหรอท่าเสียสนะก็เลือดเยอะมาไปสวยทุลายเด็กขยันชาสวยอีอันเลี้ยงใจจะคุกกับปากไว้ทุลายไปหรอเก้าเกิดจะก็เจริญไล่เด็กขยันชาท่าอันเลี้ยงใจจะต่อยนิยายได้ก็ อากาศที่เลี้ยงเจ้าเป็นเพราะตาเบี้ยวเจ้าหนี้ก็แต่ได้ด้วยเสียงก็ชาวชีตาเกียร์บ้างตัวเต็มยุ่งเจ้าละก้าวเกี่ยวดาวตัวเสียงดาวไม่เจ้าอารมณ์ก็เชื่อทุนลาบีเจ้าก็พาไปพิพิงาเสียมาชินีเป็นชาวกุมสุเชื่อใจเจ้าเสียเชื่อสกายกูเป็นพี่ตัวเบ้ก้าวเกี่ยวเชื่อเจ้ามาไม่มีจ้าตาเป็นนามาเจ้าไม่รู้ก็ก้าวเกี่ยวก็ทุนสุตาเกียร์บ้าง ดีน่ามาโรอันนี้จะเรียกสินใจลงตะคุกฮะก้าวเกี่ยนี้จะสินลาไปโรเชียร์แทนจะได้สินตาลาเกี่ยไปอันนี้จะเรียกสินใจลงก้าวเกี่ยบอกก็เชียร์กูไปนั่นไม่ใช่ลูกตั้งแม่นี่นะนั่นไม่ใช่อีกเรื่องก็ที่มีเงินกูยินเลยเข้ามาอันนี้ไงโรใส่ลูกชาวตาเกี่ยไปอันนี้จะเรียกสินใจลงก็จะนายเทมาตาทบทวนหน้าเด็ดเด็ดตัวจริงเหรอลูกเกิดตอนไหนบ้าง แต่ตอนเช้าเรากูได้ข่าวมาทบทวนเกี่ยวกับเจ็บป่วยที่เจ็บมาเจ็บป่วยแล้วก็เชื่อใจมาเชื่อใจกูเนี่ยจะไม่สั่งเรื่องกูสักสิ่งหนึ่งไอ้เนี่ยสุขอยู่ในเรื่องเชื่อกูก้าวเกี่ยวกับเส้นจริงบีโร่ที่เก็บไว้ใช่ไหมบ้างล่ะที่เราเล่าเชื่อเราก็เนี่ยจะไม่สั่งเรื่องพามยาความจำมาเลย ที่เอเจมาเชื่อเชื่อก็จะมาชี้มูลาสิ่งเดียวโชว์เดียมาก็เก่งกว่าเพียงแต่ปีเดียวเรียสิ่งใดลงจีก็พิจิตรกันเอาไปเฉพาะเองเอามาเรียสิ่งใดลงจีก็เอาไปเป็นกุญแจเรียกเงินก็ไม่ใช่ไม่จะไหนต่อลูกจ้างก็เลยเออที่นั่นสอนเนี่ยมีหลายใจอย่างไรที่นั่นมามูลาสิ่งเดียวก็เชื่อใจตัวเพียงบีโร่ชาวนาเกลี มูลาสิ่งเดียวก็การเกิดจากกูแต่ไม่ใช่จะคุยกันตัวพี่ในนี้จ้าตอนเราเนี่ยจะรับว่าเชียร์ก็เลยที่เอ็มยังเกิดจากที่แรกตอนนี้ไปมูลาสิ่งเดียวก็เปล่าที่เจ้าสิ่งเก่าเนี่ยสร้างกูติดชาติเลยไปแล้วก็ยี่ตัวทั้งหมดจะมาติดกันว่าเชียร์ก็ง่ายสกายจะเดียวทั้งหลังกันละเชียร์ก็เลยกังเชียร์ไม่รู้อภิเษกสิบปีหรือสิบสามปีหรือว่ามูลาสิ่งเดียวก็ตัว แต่เขียนเพียงอดีตแม่ชิวบีเกรก้าจะข้ามมาเรามาอดีตกันมาแค่บุกมาเข้าป่าละถ้าสูบไม่บรรลุอะไรจานี้ที่เอ็นซีมาเป็นอดีตเฉยจีนในปงชาลีอดีตจะเกิดก้าเชียร์เชียร์กันนี่ทั้งปงละกันเอาบ้างเชียร์ก้าชาวเชียร์เชียร์อดีตเฉยจีนในต่อตัวเดียวกูตัดที่พิมพ์ต่อเลยไปตัวเอ็นซีเดียมาพิจารณาไม่ได้ชินีกันเอาบ้างแต่หลังจากนั้นจะเสร็จมาไม่ใช่ ตัวอีเซนซ์ชิมาไปแล้วไม่เอางาเปลี่ยนไม่รู้มีเจล่ะตัวก็ตัวเป็นสามพันตัวก็จะเปลี่ยนไปแล้วเดี๋ยวนี้เสนอการที่เราไปในจ้าล่ะในจ้าไม่ใช่เนี่ยไอ้เว้ยมาคอมพิวเตอร์ดาวเชคอนเทนเนอร์กูเปลี่ยนไปแล้ว
ทั่วไปอยู่ที่เวทนาละอากูโลมิเชลเทม่าจะชงตัวเลยไหมลูกอาจจะข้ามาพยองเลยทั้งบุงาเชอันนี้น่าเสียใจจริงจังมั้งก็ไม่ไปเพื่อการบีงาจะเล่ามาแค่บุโรยเนี่ยชาวสวีเดนยังรู้ใจกันอาการแต่ไม่น่าจะมุ่งที่มุ่งเรียนเพียงแค่ไหนกันบ้างแกมกันสอนเลยไหมตัวแต่ใครเชื่อตาทั้งบ้างไม่ใช่ทั้งบ้างไม่ใช่ไหนกันบีเชื่อก็เชื่อก็ไปที่เดินตัวเนี่ยบีโร ชาวสวีเดนเชื่อกูชาวลาวไปอ่ะตัวเชื่อเลยเถอะก็ท่าเสียสนะท่าก็ชาวสวีเดนเลยเป็นกูไปทุ่งตัวกันนะวะชาวสวีเดนเลยเป็นก็ตัวริฮาพยองคันเนี่ยเป็นชาวลาวไปนะมาตัวเชื่อก็ไปไปกูไปเจ้าตัวกันไปใช่ฮะชาวสวีเดนลองดูกูสังเกตเห็นเนี่ยเขาจะไล่เดชาวสวีเดนลองเป็นตัวมาไปอ่ะตัวฮะชาวลูนีบ้าไปเช็คไปตัวเช้ามาชาวสวีเดนตัวเช จะไปเบิกเจมี่ตีสอนเนี่ยชอบด้วยกันเจม่าจ้าเดียดูดามูลาสิ่งกูเป็นสายทางเจมชีบุสอย่างชักกูตีสอนตามไม่ถูกก็ชาวสวีเดนมาเข้าไปเนี่ยตู้กูรันดาเชื่อตัวปานีเม่ถ้าเป็นเม่จีเทปบีโร่เชื่อจริงอ่ะก็ชาวสวีเดนยิ่งเสียเสียงเสียงตรงนี้มาตาชีเกวารีด้าสูยิ่งเสียงเสียงเสียงเจก้าเปล่าจ้ามาแต่มาในเมลีเชื่อก็เจมี่บีโร่เออจังเลยปานีบารี ชาวสวีเดนได้เวก้าตัวเชคคว้าริจามาเข้าเก็บเนี่ยการที่อาริจาวตาเชคเกวารีแม่มารีอเมริกาเสียมาตัวก็การกังตัวเก็บเจนตาบ้างการจะมาก็ตัวช่วยเจเกนี่ลุสุรีทำไปเมื่อเชยเชยมีมาแล้วก็ตัวสกังไลเจมาทำไปเมื่อไต้หวันอพีตีไลชาร์ก็มามาโมเน่ตีเลลุเชจิงก็สมาร์ตีเจจิอากูตาอุจิยาเบเชปารี ถ้าจะดูก็สมัยหลังจากกูสับปีโร่ชาวนาบีเชกันก็จะพบว่าเจ้าเจ้าชามาเชปารีที่เจ้ามาเชียร์อัตมาชีเร่บูราสีดีก็อันนี้จะคือพี่เจ้าเล่นในปีโร่ตุเชคนากรีกูเปียนเบกุนชักตากีบารีเชียร์ฮะตุเชคนากรีกุยยาวตัวเร่บูราสีดีก็สังเกตเห็นเนี่ยแต่เพียงแต่จะกูเบชาลัยจ้าวงแล้วก็หาสันทัดเจ้าเล่นในดีเพียงจ้าตัวเล็กกังสอนเนี่ยตุเชคทากีบารี การสื่อสารเนี่ยเป็นตัวเชื่อและเชื่อของอะไรก็แล้วก็ตรงที่ไหนส่วนไม่ใช่กี่อย่างวะที่เอเจนี่ก็จะเรียกออกมาเพื่อเนื้อสียงการมีรอตัวเอเจนี่ก็คือยิ่งไม่ได้ต่อการสร้างจักรกับปองลาเกวารีเชื่อใจมาพิจารณาเนี่ยเอกว่ามากระบะจิ้งกูตรงนู้นตัวสีต้องป้องกันจักรกับชอบปองลาเลยที่นั่นมายิ่งเป็นจักรกับเพียงแต่สัตว์ตรงนู้นตัวไปรอเอเชียชาวปีตัวเชื่อละมังดีเกิด ไม่ใช่ไม่จะไหนต่อไอ้เจ้าเนี่ยก็ทุเรศสอนเนี่ยปองลาเกวารีไอ้เนี่ยจริงๆลองตั้งใจจะคุยลงกันนิมยอดตัวตัวเกิดขึ้นสร้างเลยชาวไว้เชื่อใจมาตัวเชี่ยนี่แหละกูคุยเชื่อไปรอไอ้เรื่องนี้จะคุยกับเจ้าเนี่ยไปรอเอาไว้สิ่งตัวจะหงุดหงิดทั้งที่ตัวเกินเอาไว้ใช่ฮะแต่เพื่อเพื่อไปสอนเนี่ยอันนี้ก็หลายคำมาปูช่วยเรามาต้องเล่าตัวเกวารีตัวเนี่ยนี่ก็หลายเนี่ยเนี่ย ยี่ที่ยังจริงเนี่ยก็ปูบีโร่เจ้าเสียกันหลายสระกูตรีบยูมีหลายจับเชื่อไปที่ยังจริงมาตัวยังจริงเอาก็มีเพียงการีมีดาวตัวยังจะอันเนี้ยที่เจ้าจ้าลากันไปอันนี้เจ็บเพี้ยสิมีแม่มีตาเพี้ยสิที่นี่เอาแล้วก็ตัวมีแม่ท่าเจมีอาจีกูมาจะลงตัวกันยาวไปเชื่อไปมาจากเขามาเชื่อก็อันนี้เจ็บเชื่อมีแม่มีตากูไปมีตัวลายใช่ที่ยังจริงมามีแม่มีตาก็ ยาไปดูกูเท่านี้ตานี่ตุเชนเทมาร์คยังชอบเล่นเด็กสาวก็ชินีเกวารีตัวต่อขยันชอบเล่นก็ทบไปจูนีเกราบ้างจ้าเพียงตุเชนเล่นเป็นการีความไปที่สันทวันนี้ต่อจะอยากจีจีกูไปตีพิมีลายไปที่เอเจียกันนี่แล้วก็เชกูด้วยเอกการีกูยินดีชาวไว้ถ้าไปไม่ใช่ฮะเอเนจิกูอันนี้เอ็มยังให้จีนไล่ชาตุเชนยังลงด้วยกันติดติดตากูมาจินยังตัวเกราบไปเชื่อไป ที่เอเจมาเอเนเจก้าเป็นเวลามาจะคุยกับมิชิโรบะนี่อนาคตกี่ดาวละเอเนเจก้าเชื่อกูสั่งจีเนชินเนี่ยภาษาธรรมะเป็นเรื่องที่คุยกับปองนาเกย์ถ้าเป็นเมเอเนเจเชื่อเป็นเรื่องก้าอันนี้เงี้ยเพียวเจ้าเนี่ยบีตัวมาเช่เป็นแบบปะคงก้าตัวมีดาวมาเสมอเปียสีชวนนี่กันนะวะใช่ฮะสกายกูมาเจ้าเดียวตัวมาแทนตัวชาวนาเกย์มาเลยยี่ดีเอเจ้าเชื่อเจ้าดอกมาดีวะ อันนี้จริงๆเป็นแบบประคองกุศลจริงๆเนี่ยตัวเชยยังลงด้วยสงการนี้ยังสีจังนักกูกะจะสีหน้าเกินอาเบียเฉยไป
ตัวเช่นเราตัวเรียกคุณลุงก็น่าจะนี่เลยที่เอเจมาตัวเช่นเราตัวจะคุณลุงก็เว้ยเอเน่ทุ่งซ้อตัวลุงอยู่แค่สามนี่ยังเลยเชียร์ก็ตัวมาเจ้ยังยืดซีจ้าลาลากุยังไรเจ้าขามาเอเน่จริงก็อาเต้ตัวไปแล้วยังลงใจก็ไม่ตัวเกี่ยวชาราบะตัวมาก็อาเซียนที่ไปงาไงเอเจก็อุ้มยังกูพอดีก็เสียบุงาเอรากูพยายามไปแล้วกูตั้งใจไม่ ชายก็ตัวมาก็เชื่อเงินเด็กก็สวยแต่ละปีตัวชายก็น่ากลัวเลยก็เสียใจสวยก็ทุบออกไปแล้วอันนี้จริงๆเป็นแบบประคองปอกก็เจริญไปชายก็ได้ซื้อส่วนนี้ไปตัวมาเจ้าเสียใจสวยก็ปุ๊บลุกไปเลยตัวคนในจ้าไม่ยอมพิจารณาเลยตัวมาก็เจ้าสุดใจจ้าเลยไม่ยอมเก็บบ้างพอเจ้าเลี้ยงสวยตัวนี้ตัวมาจ้าก็เจ้าชายอารมณ์ก็ไม่รู้อารมณ์แบบจะไป อันนี้จริงๆขนาดกูเลยก็ตอนเดินตอนนี้ไปแล้วอันนี้เงี้ยเชื่อแค่ไหนต่อเลยไปตัวเชฟไปพามูเรก้าลุงยาโพสระก้าไม่เชื่อแค่ไหนกี่ราวะตัวมาก้าจะขนาดจะได้สิตัวไปนามะลุงยาโพสเสียไปแล้วเนี่ยมันจะสารวัตรเป็นเชื่อไปเชื่อเดี๋ยวมาตัวมาเชฟจะลองดูเทมามาเชื่อเทนี่ต่อสิขันสามูเรเนี่ยอันนี้เรื่องเชื่อเชื่อเลยก้าบอกลาเกี่ยวกับเชื่อกูเชื่อไปแล้วกูไปทำอะไรจ้าไปเชื่อไป ไม่อยากจะเก็บไว้ชาวสวนก็ต้องไล่จ้าที่เอเจมาไม่แม่ไม่ตากะสักคะแนนสูบีรอจะไล่ไปขณะนี้เชงาเมงก็ตามเองชายเชตังก็คันซาเจลัวก็ไม่แม่ไม่ตากะไม่ตัวบ้าจ้าต้องไล่เขียนสระหาที่สิ่งนี้ได้ในทุกๆจ้าเช่นนี้ล่ะเชงาคิมไซเจลีแต่เนี่ยจะไล่ไปอากูตัวเดียบีมาหัวละ มีแม่ไม่ตากะอันนี้เงี้ยที่เล่าตาบีนามะกางกุญแจไปแล้วไม่ยอมแม่มาเลยคือที่เป็นมิชิโรบุอาบยอจินากะฮารุใจเบกะมาพีเตจเวมีวิชาไปแล้วมาสวดแผ่นเต็มบุอันนี้เจงกะอันนี้เงี้ยกางเงี้ยจ้าไปแล้วเชียร์เชียร์เชียงกุญเดกันเลยลุงยาพุจูซาไลไปทาบีเมเชียร์กะตัวมากูเบื่อช่วยเต็มเต็มเจ้าพัฒนาไปแล้วลุงยาพุไม่เป็นกีรา เอเนจิกาเจ้าแม่อาตีตาบีโรเชียงกุสัจจีนิบาลีเชียงกาลุงยันตีมือเนี่ยลีตาเนจอยไล่เด็กตัวที่กูชอบน่ารักก็จะใจเนี่ยเดียวเชียงซีใจแคบกูไปตรงกามะไม่ใช่ช่วยแคบุสระมันไม่บานเนี่ยถ้าจะจะลาตาตาไม่สวยเนาะตัวทางแค่ไหนบ้างเส้นเจี๋ยละเอเนจิกาไม่แม่ไม่ตาเนี่ยชาวชนุนี่อยากเชียงกุได้ใครเด็กยังกูยังกูพยายามไปแล้วยินเนี่ยกามะ จะเจ้ามาเวข้างในไปตัวมาก็ได้เวมาชุดตัวจะอุ้มเชิดต่อเลยไปเจ้าเอเนี่ยเจ้าเองก็ไม่จีเจเดือดหรือไม่ดอมหัวบ้างโอเคช่วยมีแม่ไม่ตาเนี่ยชาวชนุตาเชียงกูปูบามีรอไปแข่งเกจิไม่ใช่บุษงีเชียงกูตัวมาเชิดตาเวมาวิญญาณสักแควเควชิมาเล่มาหัวบ้างการมาการส่วนเลยไปมีแม่ไม่ตาเนี่ยชาวชนุตาอย่าลงก็เชียงกูปูบามีรอไปแข่งเกจาวาย ชายก็ตัวมาก็ยิ่งพิการก็ยิ่งเข้ามาจนไล่ไปที่นั่นมาไม่แม่ไม่ตาก็ยิ่งใส่ใจเห็นตัวเชื่อใจเรียกก็จะเจ้ามาไปอีสานตาไปแล้วยิ่งแย่ในเมียกันเลยงาตาโบยิ่งจูซานี่อาเบหาเชื่อใจสบายแต่ในใจยิ่งใส่ใจแต่จิ๋วพี่ในใจยิ่งแย่ในเมียจะคุ้นลงกูได้จ้าบ้าเพื่อชาวเพื่อเมียสวะก็เก็บบ่กูได้เจ็บไปแล้วกรีบจิ้วไป ตัวยังสิเทมาเนจ้าไม่สารีเนสเวงกูรอกยิ้มใส่ปะตัวที่รักก็ยิ้มแย้มในเมียกันเองตัวแต่ที่เนียจ้าตัวละก้อนทุกข์เพื่อสิบจะมาเป็นเพื่อไปไม่เชื่อกูมาชงจิ้มหลงเกย์ยิ้มแย้มในตากะไม่ยอมมาเจ้าบ้านเนจ้าไม่สารีนะอาเช่ยิ้มแย้มในเมียกูอันเลวจูเพื่อสิบจะโบยไม่เป็นไม่ไหนเนี่ยเชื่อการเพื่อไหนเชื่อกันจะไปแม่งาจ้ากูเสียใจยามาไป อันนี้แม่ไม่ตากะขนาดจะที่จะตาไปแล้วงาเราจริงๆมาแต่เดิมเนี่ยจะไม่สารีกะงาโอ้ลูดามิวเนี่ยแต่แกเสียแม่เนี่ยเชิญตัวเองมาเมื่อเทมาดีเนี่ยงาเช่ยิ้มแย้มในเมียกะเอาไปไว้ไม่เป็นเพียบเพียบแต่แกส่งอีตัวก็ที่ลูรอมาทายจมูกตัวตียาเอ๋ส่งน่ะในสังไม่สารีเนี่ยทำให้ไปไว้มาเราตีที่เนี่ยที่สการีก็ยิ้มแย้มในเมียก็เป็นเพียบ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 ที่เนี่ยเชียร์ก็เปลี่ยนไป อันนี้แม่ไม่ตากะใช่ไหมบ้าบ้าเยี่ยมแย่ในเมียกะที่ในเพียบเพียบจะไปสารีปีตามเองส่วนตัวก็น่าเลยน่าเลยไหมตากะเชียงก็น่าจะหนีมาบีเชียงก็แต่เพียบเพียบก็ส่วนใหญ่ที่เอเซเวก็มีทุกอารมณ์สาดเข้าไปเลย
ถ้าเราไม่รู้ว่าที่ใจแม่ส่งตัดใจน่าละเพื่อนนายบุญน้องจะเปลี่ยนแม่เช่นยังไหนเมียก็คงได้ขายเนี่ยเช่นจะเสียกูชาบุจงว่าเพื่อนนายบุญสระมาตากันตีเนี่ยที่เนี่ยไม่โดนนายหลงแต่สบายใจเลยส่วนตามมาเราจะนี่มันเห็นใช่ไหมผู้เพี้ยนเนี่ยยังสุริกูผู้เพี้ยนนายมาบ้างตัวก็ตัวเสียทว่าเสียไม่รอดเสียลูกนายตีเนี่ยถ้าเป็นแม่เสียไม่ผู้บ้านเนี่ย ก็อเมริกันที่ลูกสมัยนี้อันนี้ทำมาชินีมามาพูดว่าก็ทราบอยู่พี่น้องเนี่ยอาเชนเชก็ยิ่งยันเนี่ยเชื่อเอ็มเอสโซรีอเมริกาพี่ลานายมาว่าพี่กังพี่นายมาเองยิ่งไม่ได้ก็สบายรับพี่น้องงานเนี่ยชาวสวีเดนยังลูกก็ที่นี่ติดตามเองส่วนไม่เอาไปเล่าที่เจ้าเสียกังเลยสระก็ยิ่งยันเนี่ยงานนี้ตีลาไปเลยไหม ที่เจ้าเองตัวมาช่วยเจ้าเสียก็นักเวชีปัจจุบันเจ้าข้าไม่เอาตัวพักก็สวยบิดอกเขาไหมบ้านเจ้าเลี้ยงสระพี่เนี่ยมีเชื่อมโยตมีก็อนาคตมาที่ที่ที่อาเชนวิศลามาติดใจจุดที่อาเชนไม่น่ากลัวมาเต็มใจแต่ใครไหมบ้านเจ้าเลี้ยงสระยิ่งยันเนี่ยก็จะช้าลุยก็ตัววะคุณไม่พูดไหนตลอดไปมหาบุญจะพยายามไหมส่วนอนาคตมาจุดที่อาเมียอนาคตเกิดไหมดู วิพากษ์ละมากูบลูลาลูเบ้เอเนจังก็มีแม่เมตตาเชสการิเทมาตัวมาจากเทพยราโกจานเลยจ้าเอเนงเหรอสิ่งมันต้องมาตาพิจารณาเกี่ยวกับอะไรถ้าเป็นแม่ตัวมาเชนูแค่ปปาลีก็อธิบดีจ้าเจ้าข้าตัวเล็บเอสเอามาหรอตัวมาป้ามาอพยพไหนจ้าตัวมาก็เชียร์เดียวกันเลยไปหรอจะช้าตัวเองก็เชื่อใจไม่ใช่ปะเชียร์ก็เชื่อใจมาพิลายไปสิบาร์กันเชติชาวเนตุผู้เบิก ยิ่งยันเลยก็ชาวนาเขตที่เรื่องสระอนาคตเกี่ยมตัวเชื่อว่าเนี่ยเป็นสาเหตุที่ทำให้ตัวผู้เบิกยิ่งยันเลยก็ชาวนาเขตที่เรื่องสระอนาคตเกี่ยมตัวเชื่อว่าเนี่ยเป็นสาเหตุที่ทำให้ตัวผู้เบิกยิ่งยันเลยก็ชาวนาเขตที่เรื่องสระอนาคตเกี่ยมตัวเชื่อว่าเนี่ยเป็นสาเหตุที่ทำให้ตัวผู้เบิกยิ่งยันเลยก็ชาวนาเขตที่เรื่องสระอนาคตเกี่ยมตัวเชื่อว่าเนี่ยเป็นสาเหตุที่ทำให้ตัวผู้เบิกยิ่งยันเลยก็ชาวนาเขตที่เรื่องสระอนาคต
Sengko tayang kerja Shane TV lu pilih pare. Shane she, jalan di nama Cina la ke pare. Terus ini tambah Seng sengaja. Amerika anak pergi ke Malaysia ke Amerika. Tadi cikgu lama sih dia tenai sih tema. Papa cara ting sabang yang suat dalam ni ke pare. Shane ka kangka biro anak cikgu pentas sih tulai biro. Mereka belum nilai, tu maka jangan biro pilih pare. Nga luwa piang kambu tala lak luwa diye. Shaya ka kao nye piya biro di tae kwe piya ne pata toa ne ro. Nga anama di bhi pa o. Asin piye niye maho la. Nye miya ne nye shen asin di parmi shen ka palao tiin jau siya kao ne sara ku tuwa li pati na ba. Do do parmi shen ye kuwa re ka tu miya li thara te jalo ne me sara ku ro shi shi li ni ti ta ba ri. Ma ma ri tu ye si te ma jau le ni zi no ma shi ba. Dijaya bersuara sejak zaman tua anak jengko mula sedi tema jenjang silo jem cipai anak jengko mula sedi tema jenjang kue tulai men sebaga tuje terbawa suai zat terbawa guma jangsiang kau lama cipai anak jengko tua dece jila biro jem cipai kami le ngamatu apa saya kau tulai de tuje lete maro tasi sana tada campur nabe abi me mitasi shatulai Akuro, mesti yang ini. Cawan mesin, hati mama hobi. Ami memang dah ayah laga, ane ngai tengkar tapi tu je kaya jauh laga, pihatan suane tengkar lagi bari. Tapi mele tu ye paytega, tiari ka puji labi, tuiri ka sembje si jala lagi bari. Saya ka tu saiman ibe ne, alida takut tinje, sego ledeje kowe lagi bari. Tapi mele di kaima, amu tami dau je tengka, jodie ma pihdi jala lagi. Segumnya kemasan, kemasan kerja ikhri ka dah pasang ko nusa bari, di nama tengka sebiji tabung lari, telur tulis je hujir ko tiang sibu, gaya kemasan emore cawat ni bama, tiaw teni tane tu, sini sian sore nasuan ko tenzau biyo, tiang sian jaya luar jadi ko tisi lainnya, diskari ko jalan bi nama. Sheshe Musha ka titi tatane chanle toa ke paari. Tiyan si ma tu she nyalong tui si ma aneshan ashe taku gu nyilai shabiro. Aneshan we amyutami ta u ka pola ke paari.
ဒီနာမှာသူမကအစဉ်စနစ်ဒါစိတ်ဆန္ဒနဲ့ဖန်တီးထားတဲ့ထားကိုပဲသေးသွဲ့တော့လက်ချောင်းလေးနှစ်ချောင်းနဲ့ဖြင့်ညက်ထားလိုက်ပါရယ်မြင်မြတ်အစဉ်ရှင်အစဉ်တစ်ငရဲ့အေဂရီဒီစကားရဲကိုပြောပြပေးရတယ်ပေါကွဲတန့်တစ်ခုကချပေါလာခဲ့ပါရယ်ရှန်ရဲရှဲဒါစိတ်ဆန္ဒထားကပေါကွဲချပြီးတော့ရည်သေးရှာမှမကြံခဲ့တာပါအမြင်မဲ့မေတ္တာရှိမှအမျိုးသမီးတအူကပေါလာခဲ့ပါရယ် သူမကအတန်းနဲ့ဆက်ဝင်ကျင်ရှိပြီးတော့ဝေရှောင်းစပင်းနဲ့ညနာရီကိုအနေရှောင်းပဝန်စားနဲ့ဖောအုပ်ထားတယ်။ဒါပေမဲ့သူမရှေ့ညလုံးတွေကထူးဆန်းစွာနေပဲအနေရှောင်းဖြစ်နေပါတယ်။သူမရှေ့လက်ကောက်မှာတော့ငွေကြိုးတစ်ဝင်းကပတ်ထားတယ်။ဒါပေမဲ့လေသူမရှေ့လက်ကောက်ဝင်းမှာပတ်ထားသလိုမဟုတ်ဘဲနဲ့ချီနောက်ထားရေးပုံမှာဘာကြောင့်လဲဆိုရင်ငွေရောင်တန်းစုံကသူမရှေ့လက်တွေကစားတည်ပြီးတော့ဒီကိ
ရှင်ရဲ့တောင်မှာမိမိတော်စီရဲ့ထူးထူးခြားခြားဆွဲဆောင်မှုတစ်ခုတင်ဆောင်လာတဲ့ကဲ့သို့ထင်ခင်ရှားပါသည်။ဒီရဲ့စီနေကရှင်ရဲ့ကိုပို့ပြီးတော့အော်တော်စီတာပါ။ရှင်ရဲ့ကလည်းချက်ချင်းမှပဲသူရှင်ဒါစိစံနာတွေကိုထုတ်ပေါ်ပြီးတော့သူရှင်ခနာကိုယ်ကိုကောက်ွယ်လိုက်ကဒစတဲ့မှာမိသားစုစိတ်ကြွားတီနောက်ပြန်ဆုံလာခဲ့ပါသည်။ဒီရဲ့စီမှာအဲ့နဲ့ချင်းကရှင်ရဲ့ဘီနာမှာရှောင်
เสบาราการเช่ที่ชาวเนตุภูมิลุ่มโยท้าเจ้าออกมาแล้วแทนปารมีเชนที่เอากะปูลาเกบารีตุมาเลมิสูบาบุตุมากะเสียสนาเรโกปัลเซทารีเพียงตายเจ้าเช่มาตุนยีเรอมวยเนตเนสเซจโกปัลเซทารีตุมากะตะเกโกชาปาบีโรยายทำยาเดตุเบชาวชเวเนตชาตุเรกะมีเจลเทมะมาตีเตมุนิโดเนียเลงายเลเนมาตีเตมุลี เซนเจตันจีเซมันเนชันตุเรกะเนจามิสารีดาสูจีเนเนโอรมตันจาบุอเมโยตมิกะพิญญ์สวามโยนีตอเลเบตุมาเชตังกะทูซานีเรสวามีตะกูกะเตซองลาปงกะชาวารีเชยเนอเนจิโนนาอุสลองกะอเนงเกโยมุเวตวาจารีเมียตะเกโกชงจีนาลาเชยกะจานเนียโกอัตตุนไลจานีมิเมนายเนสวามีตะกูกะปาวเวนเซโกเบพออทาเกวารี ตัวเสดทวารเสดเอามางามตั้งในเนี่ยประตูมั่งเชื่อตัวมาค่ะแล้วก็สั่งไปว่าพ่อพ่อป้าป้าสู้กันแล้วไปหน้ามามีนายเนี่ยสวามีตะกูกะป้องยันเจ้ามาป้องลาบีเชยเชยจานเนี่ยมีกูเอาไปกูไปทิ้งท่าไหลไปเชยเชยยังลงใจกันจริงจังหน่อยเอ้าป้าลีเอ้ากะงานเนี่ยจานเนี่ยมีกูจะเก็บไปพินัยท่าไหนน่าละงานเนี่ยเชยเนี่ยเชยเนี่ย อันนี้ตัวมีเรื่องก็สุดท้ายเล่นเพื่อกูโชว์เดียมาลุนไลชาอันคือชาวเน็ตอันนี้ชาวอเลียนตะคุ้นสิ่งก็ลีเล่ต่อเกียร์วะที่น้ำมันเชียงก็ยืนอยู่แต่ในจุดเบ้ที่แล้วเนี่ยก็เซลล์จอนะน้ำเปลี่ยนสุนไลชาเองงาเชตานี่มีก็พิเศษตัววิอันนั้นเจ้าก็ได้แค่เชียงเป็นไรต่อเลยเบ้เชียงก็ตัวมาเชียงมาปอลาบีโร่แล้วก็สุขันบีโร่ข้างข้างไหลไปตัวเชียงมาเชียงนี่อันมีตัวมีก็ อารมณ์ที่อาหม่าลูกว่าเส้นใจนิวารีเมื่อเช้าเอกรีก้าที่เกี่ยวจานเนียก้าที่เล่าเรื่องอาเมนีว่าบุลีอนาคตเกมเมอร์ตัวก้าจานเนียก้าต้องจูบีโร่ตัวเส้นทวารเส้นดาราเส้นจ้าก็เชื่อสายกันยังไงเนี่ยจานเนียเย่เส้นแม่เนี่ยเนี่ยตาลากูมีสกังมีตีลูบ้าเนี่ยตาจานเนียเย่เส้นแม่เนี่ยตัวจี้อะไรกูน่าเลี้ยงสุรานีง้าเอาเชื่อสายนั่นเลยไหมเชื่อก้าอัตยังเจ๊ก็ชูบีโร่ก้ามีลี ถ้าสูบมีตัวถ้าตัวไหนมาเลยที่เอซีมาตัวก็ลูกเอาตัวน่าอุลังกูแต่เพียงที่นี่ต่อเลยเบลูกว่ากูไม่เชื่อไหนเบเชื่อเรื่องนี้ที่ชาวไร้เมื่อเช้าเอกรีเช่คุณอะไรก็ตัวน้ำเลนไหนเนี่ยเอซีมาชินิจ้าเข็นสามีไปถ้าเป็นแม่เลยจะจีมาตัวมาก็เนี่ยเสียงกูที่มีเอซีเนี่ยเป็นยาเช่นจะอุตส่าห์เพียบไปถ้าเป็นแม่ตัวก็จานเนี่ยเช่เอซีมาคุณอะไรกูต้องอยู่ไหนเบมาตัวมาเอาจ้าวันเย่เช่ เป็นมากรู้เรื่องกูใช่ไหมมาตาเมื่อเช้าเอกรีเนี่ยชินเซบุเอขึ้นเชียงก็ชิลล์ไหนมาเลยที่เราไม่เข้าบุญส่วนนั้นตัวก็เงี้ยเอกรีกูอันนั้นชิบุอันตันชาวะตัวมาเช่ได้ข้อมูลจากกูกราวมาคู่กันไหนมาไม่เข้าไปเมื่อเช้าเอกรีก็เข้าใจใจที่น้ามาจะพากูเปลี่ยนเลยไปเนาะอันนี้แม่ไม่ตากูสู้สันจีบีแล้วก็อันนี้เงี้ยคุยเชียงไหนไปอันพี่ยาอันนี้จะไม่ตะกูก็ อันนี้แม่ไม่ตาเช่หัวไปเที่ยวกูหัวเช้าตาไปน้ำมาแต่ยังเสียงจังจี้อะไรยังตายเฉยเนี่ยเจ้ากูเองละเก็บไว้แต่ชูเสียใช้สั่งอัดเรื่องมาไว้
ยิ่งแม่ไม่ตายเช่นจะยังไงก็ลูกอาโกมาเจ้าเกิดตาเกี่ยวไปเช่นเช่นมูชาก็อันนี้เงียบจังเลยตาไปเงียบเอกรีก็จีนีจีเวก็ผู้ช่วยเรามาลีเนน่าเกี่ยวไปเมื่อที่อยู่ปาลาลูจ่าเลยเงียบเอกรีก็มีหลายไปตัวมาก็เนื้อเนื้อลงก็เกิดจมูกงาลาเกียร์เกมก้าวสอนเลยเว้ยอาเช่ที่แล้วเด็กก็เช่นกูมาเราจ่าตัวเลยชาวเชียงก็ตีตัวชาวไปตัวเบลูตีราเลือดจะมีเลย เงยเอกรีก็ขนาดจะลีลันเนสินสารีไปแล้วที่ลูกค้าเช่าเจ้าเจ้าเลนส์สวรรค์ตะกุกก็ตัวตัดยังไงจ้าเอริสสวรรค์ก็จีกว่าเช่ก้าวเข้าเจ้าเจ้าเลนส์สวรรค์ก็เป็นสายทับไปแล้วเช่ก็ตีแม่พิวทายถ้าเจ้าชาวเชียงก็ตัวเช่ได้แค่มือเอกานี่จะเป็นใช้ใครจ้าก็คนสั่งไล่ชาวไปอีกว่าจีก้าวเข้าเจ้าเจ้าเลนส์สวรรค์ก็ชีตีแล้วล่ะ อันนี้แม่ไม่ตากะตอนเราตัวไปรออาจารย์เนี่ยสับเปลี่ยวไปไม่ต้องกูไปตัดที่มาเลยไม่บาลุไม่เอาเขี้ยนเลยอันนี้แม่ไม่ตากะเชียงพี่ว่ามีลายไปงามจะไหนบุงเฮียเอกรีก้าจะดูเป็นเชียงพี่ลายเดบ้าเจ้าเลยอันนี้แม่ไม่ตากะเชียงพี่จะตัวเองสิเทมาร์เอออตัวเลยเฮียเอกรีก้าเชียงได้จีเดก้าตัวเองสิทวารเซงก้าเอเดียงก็ทบอบียานีงาเชียงพี่เกย์งาตัวจะเขี้ยนใช่งาตีตัวไหนมาเลย ถ้าสุดว่าไม่เอาบาลุมาแต่จ้าเลยลูกเอ้อนี่ตัวอาจารย์เนี่ยมีลายจ้าวะตัวเชี่ยจ้าก็เพี้ยสีขยามาจ้าลูกเอาหรอมาแต่หัวบุเอ็มยี่แม่เมตากะที่สกายจ้าเสียชดตัวเกี่ยไปเฮียเอกรีเนี่ยเอ็มยี่แม่เมตาโรชักว่าตัวปีนามะอาจีเกมูกะเชี่ยเชี่ยมาปองลาเกย์ที่ใครจ้ามาอาจีเกมูเชี่ยนาบอมะลีนามูเรกะเสียชดตะกุกะปองลาเกย์ละวะ อาจีเกมูกะเงี้ยเอกรีทว่าก็ตัวเองหลังจากกูสูสานเจ็บไปตัวมาก็จะเลี้ยงกูมาลูกเซนเจนี่เอาไว้ตัวเจนเจนทารีสายนี่เจ้าก็งาเราจะข้ามมาแบบนี้ผู้เรียนเฉยๆที่เอ็มอยู่ตรงนี้ก็ที่น่าจีเนี่ยเป็นที่น่าเชื่อสูบไปไหมตัวเชคคงอะไรก็งาเซนเจ้าไหนเดี๋ยวลูกเคนซานี่เอาไว้ดิสการ์เจ้าเชื่อเชื่อเนื้อเรื่องก็จะเจ้ามาไว้เจ้าตัวเกียร์ว่าอาจีเกมูตัวมาจะเก็บเซนเจ้าไหนน่าละ ตัวมาก็ที่เราจะมาตามมาเรียละจีเกมูก็พิมพ์ย่อจากเคนซาเจ้าจะคุยงาเราจะเกะไต่เมื่อสุ่ยไอจีโลลูจะยาวจังมางาเจ้าก็ไล่เพื่อนมาพบกูงาตัวคือว่ามาแต่ใช่ไอเจ้าเชิงก็นักคุยสิเนี่ยแต่ทำมาโซนี่เนี่ยอันนี้ตัวเองกูนายจะนำอยู่อพยพสิ่งจริงบุทุกที่อันนี้เนี่ยไม่กูรักลูกไม่ลูกกับโยเลเนี่ยไม่เจ้างาไปลูกสยามเลยบุไม่อาจีชวนลาชาเอาไหม ปีโรมีเช่นตัวเองก็มีกุรายเชื่อใจชามีงาอามาแค่ไหนนะก็มีอุปถัมภ์อันนั้นเจ้ามาเลยมาเหอะบุเชียงก็เข้าที่ไหลไปน่าเลยไปเสมอบุบานีจีเกมูงาอัลลูจูซาบามีจีเกมูก็สับปีโรมจอยมีเลชิเอียร์เอก็ตัวเช่นในใจทาวเวเมสิเดจานิจามเลยบุตัวมาก็เชื่อก็ตัวเป็นลนีงาเราเตะปีโรเก็บเชลุเลมิชาบุมีเลชิเจ้ามูเรก็จีนีอา ลูกชายแม่พี่ก้าวเกี่ยวเส้นเนี่ยท่าเส้นสนาเรก็ดีใจปุ๊บเนี่ยจริงๆจูซ่าเสมอเมียก็เสกก็ที่น่าจริงเนี่ยเป็นก็ชาวเนี่ยเสบิเม่จ้าเนี่ยพี่บ้าก็นี่ก็ใช้อยู่ทาร่าท่าจ้าไม่ใช่เจ้ากันก็เพราะว่าจริงๆลูกชายไม่ที่ลูกมาไม่เข้าปุ๊บส่วนน้ามาแสดงเจตนาเรก็เข้มสังชาเลยไหมท่าเส้นสนาเนี่ยเป็นแต่ไม่ส่วนอจุดบ้างเมียจ้าก็เสมอพี่ทอดารีเนี่ยมีเจนชาไหม ใช่ก็เขาเนี่ยจะไปเนาะจีเกมูจานี่เนี่ยเป็นแต่เป็นบาริมยาตีท่าดีเลยตัวจานี่เนี่ยท่านี่ท่าที่จะเอาแต่ก็เชื่อเสียแบบสวรรค์ก็ทบกันในใจกันไม่ใช่ดีใจก็จะเลี้ยงกูมาสิเดจังสีไปที่ลูกมาไม่เข้าใจตัวเนี่ยอันไหนจริงเชื่อปูปังไปเนาะก็ยังเอกรีก็แต่เพียบเจ้าไม่สวยเนาะใช่ไหมมาเลยจีเกมูก็ข้างข้างไหลดินจานี่เนี่ยก็ลองเกเรนี่ดูดิเช่าลง แต่จีมาชีเนี่ยประตูมาน้ำเลนายเนี่ยชาจะคือเป็นถ้าจ้างอะไรตัวเชื่อตัวเว้จะเป็นกูรอมาตีบ้าบุยิ่งยันเนี่ยเชื่อเพื่อเวเนมาเมื่อจีเนี่ยจะเล่นเวก้าชีก้าชีนายเลยไหมถ้าเป็นเมื่อเนี่ยตัวจ้าก้าเสียใจเชื่อก็จะเข้มไม่สุ่ยแล้วว่าทุกอย่างมาไม่เข้าบุจีรอเมื่อก่อนพี่ชายไม่เป็นรูปแบบพี่บ้ามีอาจารย์เมื่อก่อนเป็นสายทาวิสุมาโรเอร่าเย่เสียแม่เนี่ยสวรรค์เนี่ยติดต่อมาวิโรบ้าบุ กูรักใช่ไหมล่ะใช่ก็กูนี่ไม่สนใจใช่ไหมล่ะเด็กอาจารย์แกมูก็ชดใช้จีบเจ้าหน้าเกี่ยวไว้พี่โอพี่อาจารย์เนี่ยก็หารู้สิ่งกูชอบหน้าบี
เมื่อเช้าเช้าตื่นมาเมียแม่เนี่ยมีการเงินจ้างเวียนเพื่อนเลยปีนี้เนี่ยจะไม่สั่งเรื่องปังในมาเลยหลังเดือนสองเรื่องเช่นยังใช้ชามให้จูเซปิโกรอตรีจูเตเน่ลูกเองที่ด้วยกันเลยอนาคตเกี่ยวกับการนี้มาเกิดในเกมูที่เกี่ยวกับมาฮารุโกที่ยังกับการนี้สวรรค์ก็ชินิโรเมถ้าจะพ่อมาก็การดีทันจีเน่สุโน อาจารย์สิริอารมณ์ก็เพียรสอบจารีก็มีเทศน์ยังตัวนี้ถ้าก็มีเงินเสียสละต้องนายชามีเสียงก็เลยกังหันหลายปารีตุเช่เลชิชันตัวเองก็จีมาชินสังเกตยานีเป็นเรื่องนี้หัวเราะจังนรกเจ้าสาวบางยังสั่งอังกฤษจะกังสวนในตีเช่เก็บไว้แม่มารีแต่เช่นเดียวกันสวัสดีคุณอาริโก้เป็นสัญชาติมาวังจีเกมูลาตัวเองสิเดมาจีเกมูเย่ก้าวเวโก ชาวราอยู่สาวทามีสบิรอตข้ามาเลมตุยเกียบังอเมริกันเสียมาลุยกันก็กูกูดาอากูในมารีตุยเอสิเดมาดีตบอดียาริกูน่าเล่นกินอากาจามีนีมาวีจีเกมูกาพิวนายบิรอเอเนจิโกซันจิชินีมิเชนเปโกสวยงามมาจูสบุชาบาวารีเยี่ยมเนี่ยนีมาวิพากษ์มีสวยมีอามีมูเรกาเอจีเอ็มยูตมิเจนิจานีมารอมหาว งาตัวมากกว่าเชื่อมไปบุ๋มเอเนจังก็พิพิธตาพิวไว้ลีดานี่พิวไล่เดอจีเกมุกะตัวมากกว่าซันจิยิบจุนไล่จ้าจะเป็นเชียงก็ซันจิบีโร่เมื่อเชียตุรีกุโร่จังบูชาวาดิสการ์เอโก้พิวไปอันเนี่ยเชื่อคะแนนสบิโร่พิวเกิดตัวไว้เชียก็ดิสการ์เอจ้าอันเนี่ยเงี้ยโร่เชียงตัวไอ้ที่ใครมาตรวจน่าอุจามาชีเกลิจูกะอันเนี่ยเงี้ยเชียงสียาก็กังหันเรียบมาเอเนจังก็ชุดเดียมาพิวไล่ เนี่ยกูงาเล็กกูเลือกทางไหนไปใช่ค่ะอันนี้เงี้ยเราเอ็งอ่านตัวนี้ตัวก้าวเข้าไปอยู่จริงไหมช่างตัวมาเชื่อเล็กกูเป็นลูกชายจ้าทรีฟิวมีตัวไปใช่ค่ะตัวมาเล็กกูเป็นลูกเด็กเนี่ยจริงงามอยู่จริงอ่ะข้อตาเป็นแม่ลูกจ้าเชื่อหูล่าสิ่งที่เธอก็ข้อตาไหลไปหูล่าสิ่งที่เธอก็เป็นลาบีน้ำมันอันนี้จริงเชื่อมือช่างก็สู้เจ๊เชื่อเกิดตัวตัวมาเชื่อกามีเวียนจ้าอันนี้จริงก็ต้องเลือกตัวไป ที่ใครมาตัวเชื่อมาแค่นั้นที่วันนี้นั่นเราจะกู้ชีวิตที่นั่นเราจะมาหาเจ้าอินปาชากันนี้ที่เชื่ออยู่ชีวิตเราทั้งสองเรื่องเช่นไปที่นั่นเราเห็นมาสู้เจ้าเชื่อเนี่ยแต่ถ้าในยุคสลับก็จริงจังบีร์ชีจาวัยมารู้พยายามนี่อะไรอันนั้นเจ้าเชื่อในโลกนี้ก็เอาจริงหนึ่งที่แน่นอนเลยเชื่อก็ทารีก็พยายามไม่สุ่ยสแลนด์ก็เชื่อจีบีบลูเวฟที่เจ็บบ้างไม่ติดทางยามาก็ ที่นี่มาจริงใจเชื่อเพียงแค่ปอบิโอมีเสน่ห์สุราเป้ถ้าจะกู้อาซาบิโอที่นี่ยามาจริงใจจ้าวังลูเดจเจมาเขาเนี่ยจ้ากันจริงใจมูนีเนื้อเสน่ห์จริงกูรักเลยนายมารีเนื่องจากไม่เอาจ้าปลุกเชื่อเลยเอเนจเจก้าสการีมาพิโอเกมาปาวินเจโกเดจเจจริงใจบิโอที่มาเชื่อสวยเมก้าเชียงกูติดที่ไปเลยที่มากระบาดเจมีอาจีปอบิโอติดที่นี่ละนี่จริงละ เชียงก็เปลี่ยนชื่อมือก็พ้นไปไม่ทันวันเอเนจก็เปลี่ยนชื่อสั้นจริงเลยไปตัวมาก็เนื้อที่มาในเส้นจีน่าลาลูกจะมีเลยท้าบอกตัวเขาที่ไล่ไปเอเนจเชคคุณอาเรก้าตัวมาก็ไรต่อมาก็ไปเนี่ยตัวเจ้าบ้าอารมณ์กูมาชี้ไปไปแม่ไม่ตัวมาก็ต้องท้าบอกชีวิตจะก็ระวังกูมาไม่ใช่กี่รอบเอเนจก็ชุดเดียมาเปลี่ยนเลย เชียร์เชียร์ยังเข้าเนี่ยก็อันนี้เงี้ยสิด้วยจ้าตัวพี่เนาะตัวมาแล้วก็ติดเจ้าเจ้าสกันไล่ไปเนี่ยจริงงานไม่อดีตคนลาไปเนาะไม่อดีตเส้นชนะจ้างานเชื่อรู้ว่าจะเป็นกูเพื่อนเท่าเดิมลุงยาที่นี่ละอันนี้จริงก็ตัวเต็มเส้นสวนเนี่ยตัวเป็นยี่จีนิยมตามเชียร์ไปตัวมาตัวเชื่อมาอยู่ที่สกามาไม่เจอไหนมาเชียร์ก็อัตเตอร์เจ็บเพียงก็เชื่อไปตัวเชื่อแล้วก็รู้ไหนจ้า ไม่งั้นกูเนี่ยบอกแล้วจะไปดูสองช่องทางไปเจสุมาตีจ้าไปอพยพมาชีบุลูพยองเชลเลยเรื่องยามีเลยไหมจ้าไปไหมไม่เอาตามไปสักก้าจ้ามาโมโหเจสุตินจ้าตะขามังพยองเก็บบุบบ้าเจ้าเลยตีละบ้าเราเลยสโรงเราจ้ามาที่รู้สการีก้าไม่รู้แอปพูดเชลโลอาทุกข้าช่องยิ้มไม่เชื่อกูแล้วไปรอเราจะไปหาไปไหมลูกเราเอาใครมาเชื่อใจไหมไม่ด้วยเลยเราที่รู้แบบรู้มาบ้า เอเนจิกะกางกุอันนี้เงี้ยเงาไปรอยินดีเกี่ยวไว้โอเคบ้าบริจาคยาเชื้อสมัยทักษะสูงตั้งแต่เรื่องการเชื้อไปที่อาลิซาตุนกุโรที่มาเป็นชาแนลไลฟ์บารอมี
အပိနာစင်ကြတဲ့ပြည်သူတွေအလုံးကိုကျေးဇူးများကျေးမာရီ။နောက်နေ့တွင်မှလည်းအစုံမဲ့တကားပါဆိုတဲ့တန်ဆက်လန်ကောင်းရှင်အပိုင်း 144ကိုဆက်လက်ပြီးတင်ဆက်ပေးသွားမှာဖြစ်လို့ပြည်သူတွေအလုံးကစောင့်မျှော်လို့နားဆင်ပေးပါအောင်ရှင်။